Hello, good morning all of you. Today we are going to learn about some very important topic called defense mechanism. That is also called as immune system. Now I am going to deal about how the immune system working in our bodies. Before that, just I want to make some parallel about this immune system. Every country has some defense forces. This is called popularly called as military. Like this, every state has some defense forces like police. Like this, our body also has this policing system. Without this policing system, we cannot survive for a minute. Just imagine how beautifully this system or the immune system is coordinating and complementing with each other, with every system of the body. Before that, there are some defense mechanisms. These mechanisms are primarily called as barriers. There is a first line, second line, and third line barrier is there. The first line being skin. This is the largest organ in our body. You all know that. So this is called as a very important protective barrier for our body. Without this skin, there is every chance to engulf many antigens or viruses, bacteria, etc., etc. So every pathogen, this is called as a pathogen, every pathogen can create some ailment in our body. So this is the first system or first line of defense that creates a great barrier. It is called as a wall against any pathogen. Coming to the first line, others are mucous membranes are there, tears. Whenever you find some dust or dust mite in your eyes, the tears will object or the tears will obstruct the entry of this any foreign material, a pathogen or any dust even. So this is a very beautiful line of defense. This is also first line of defense. And your saliva. Saliva is also a very important aspect of first line of defense. The natural killer cells are also called as NK cells. So if you observe the first line of defense, it is very important and very fortified defense system, wherein every pathogen or any foreign object, it cannot enter into the system. If at all it fails to protect this foreign entry, foreign particle, then comes the second line. That is, దాన్ని ద్వితీయ రక్షణ రేఖ అంటాం. ద్వితీయ రక్షణ రేఖ. ఫస్ట్ లైన్లో మనం ప్రథమ రక్షణ రేఖ, సెకండ్ లైన్లో ద్వితీయ రక్షణ రేఖ. సో ద్వితీయ రక్షణ రేఖలో మనకు ఏమేమి ఉంటాయంటే, ఫాగోసైట్స్ ఆర్ దేర్, ఈవెన్ స్లైట్ ఫీవర్, మనకి ఫీవర్ వచ్చినప్పుడు ఏమవుతుందంటే స్లైట్ ఇన్ఫ్లమేషన్ విల్ బి దేర్, అండ్ యాంటీబయాటిక్స్, యాంటీబయాటిక్ ప్రోటీన్స్ ఆర్ దేర్. దీస్ ఆర్ కన్సిడర్డ్ యాజ్ సెకండ్ లైన్ ఆఫ్ డిఫెన్స్ సిస్టమ్. Like this, there is a third line of defense system that is called as B cells and T cells antibodies. So B cells, primarily they produce antibodies. The five class of antibodies are there. I will tell you when it comes to the relevance. And T cells are also there. This is the first line and second line and third line of defense system. Coming to the types of immunity. There are two types of basic immunities. One is a natural immunity or innate immunity. Another one is acquired or adaptive immunity. Then మనం స్వాభావిక ఇమ్యూనిటీ, నేచురల్ ఇమ్యూనిటీ లేదా ఇమ్యూనిటీని స్వాభావిక అసాంక్రామ్యత అంటాం. అలాగే అక్వైర్డ్ ఇమ్యూనిటీ ఆర్ అడాప్టివ్ ఇమ్యూనిటీని ఉపార్జిత అసాంక్రామ్యత అంటాం. జనరలీ ఎట్లా వస్తుందో చూద్దాం ఇప్పుడు. ద నేచురల్ ఇమ్యూనిటీ ఆర్ ఇన్నేట్ ఇమ్యూనిటీ కమ్స్ విత్ బర్త్. ఇట్ ఈస్ బై బర్త్ ఓన్లీ. సో ఇట్ ఈస్ వెరాజ్ ఇట్ ఈస్ నాన్ స్పెసిఫిక్. వెరాజ్ అక్వైర్డ్ ఇమ్యూనిటీ డిఫరెన్స్ మనం చూసినట్లయితే, అక్వైర్డ్ ఇమ్యూనిటీ కమ్స్ త్రూ ఎనీ సోర్స్ ఆఫ్ ఇన్ఫెక్షన్ ఆర్ లైక్ స్టిమ్యులస్, ఎనీ స్టిమ్యులస్. అది ఎట్లా వస్తుంది మనం తర్వాత చూద్దాం. ఇట్ విల్ బి వెరీ స్పెసిఫిక్. కమింగ్ టు ద ఇన్నేట్ ఇమ్యూనిటీ, దీస్ ఆర్ యూనిఫామ్ ఇన్ స్పేసెస్, వెరాజ్ ద అక్వైర్డ్ ఇమ్యూనిటీ ఈజ్ నాట్ యూనిఫామ్. దీస్ ఆర్ డిఫరెంట్ ఇన్ డిఫరెంట్ మెంబర్స్ ఆఫ్ స్పేసెస్. అండ్ ఇన్ ఇన్నేట్ ఇమ్యూనిటీ దెర్ ఈజ్ నో ఇమ్యూన్ మెమరీ. ఇది అప్పటికప్పుడు వస్తుందన్నమాట. Whereas in acquired immunity, it causes some memory or memory cells are there. Like this, the innate immunity, it is anatomical, physiological, phagocytic, and inflammatory responses are there. Whereas in acquired immunity, the mediated or cell mediated by lymphocytes and other antibodies, right?
So these are basically two types of immune systems. If you study the natural immunity or the innate immunity, then swabhavika asankramyatantam. There are different factors are involved. The factors are physical factors and mechanical factors, the biochemical barriers, cellular factors, phagocytosis, genetic factors, and other factors. All these comes under the innate immunity or natural immunity. So there are different differences. For example, in innate immunity or in natural immunity, different cells are also there. For example, the mucus is first line of your immune system, and tears, where it is secreted from your lacrimal glands, and NK cells are there, and complement is also there. All these comes under the innate immunity. And also, the adaptive immunity lo manaki B lymphocytes untai, or like antibodies produced. For example, five classes of antibodies are there. Immunoglobulin M is there, immunoglobulin G is there, A is there, D is there, and E is there. And T lymphocytes again divides into T helper cells, and manaki naive cells are also there, their effector T cells are also there. So these two are complementing each other. They will crosstalk each other. They will crosstalk each other when it comes to the defense system. So this crosstalking, there are different mechanisms also there. For example, one is opsonization is there, or the signaling is there, or the apoptosis is there. Even you have different mechanisms. So each of the antigen based EV, they crosstalk, that is innate immunity, whereas the adaptive immunity, they crosstalk each other, and that will be a naturalization process also there. And after this, there will be some kind of neutralization is also there, wherein the pathogen can be neutralized, right? There is a programmed cell death called as apoptosis is also there. Even you could etla one by one manchodam. So coming to the active and passive immunity, active immunity, as you all know, that it comes by birth, right? Even the mother's milk is playing very important role in the natural immunity, whereas the children who are deprived of this mother's milk will be very prone to any type of harmful germs or harmful pathogens, right? So you must realize the importance of mother's milk, because in colostrum there will be a very good number of antibodies are there. So if you look at this picture, the active immunity and passive immunity is there. Coming to the types of active immunity, one is called as, these are based on different factors that are involved. One is called as humoral immunity, and one is called as cell-mediated immunity. What do you mean by humoral immunity, and what do you mean by cell-mediated immunity? Humoral immunity, these are present in the cytosol or within the tissues and within the cells, and these are circulating the blood. If you compare to the cell-mediated immunity, these humoral immunity, these are freely flowing in the blood system or RBC. So this is again antigen antibody reactions taking place in humoral immunity. And cell-mediated immunity, these are sensitized by the lymphocytes. There is a signaling process is also there. These cells are sensitized, and after sensitization only, there is a production of a clone of cells. For example, if you watch this movie called as Robo 2.0, he can create a number of individuals like clones. Like this, if there is any entry of the pathogen, it also creates the antibodies in clones. That is called as cell-mediated immunity. I will discuss in the next program. And based on the ways that are acquired, one is a natural active immunity. It is acquired naturally, either through infections or previous infection, like measles. Earlier, measles is very very dangerous disease. Of course, it is now controlled. And artificial active immunity, it is acquired through vaccines or any other sources. This is called as artificial active immunity, right? So coming to the passive immunity. Passive immunity is of two types again. The natural passive immunity transferred from mother to fetus
through the immunoglobulin G. This immunoglobulin G is a major class of immunoglobulin. The very importance of this immunoglobulin G is it can cross across the placenta and can give to the fetus through the colostrum. Through the colostrum, immunoglobulin A is also transferred to the fetus across mother. So this is very important. This class of immunoglobulins are very important, immunoglobulin G and immunoglobulin A. And artificial passive immunity is also there. The hyperimmunity serum, that is ATS, anti-tetanus serum also, treatment for diphtheria and gangrene, these are employed or involved. And convalescent serum from a person in a recovery period, that is rubella, pooled serum collected from healthy individuals, like this. These all comes under passive immunity or leda, dhitni, niskriyatmaka, asankramita, charyalu, antamanamata, right? What are the different cells of immunity? So these are very important part of your immune system. The cells are playing very important role. So asankramyatalo unna vyavasthalo unna kanalu gurinchi manam okasari chuddam. Before that, what is antigen? Pratijanakam ante enti? Pratijanakam. Antigen is a molecule that stimulates immune response. Antigen immune response avataniki karakamga untundi. Deenni manam pratijanakam antam. Any substance that causes immune system to produce antibodies. So it is a foreign, it is basically foreign, it is also called as a non-self. Our body basically recognizes self cells and also recognizes non-self cells. Whereas self cells lo mana dehanni sambandhinchina kanalni adi unchukuntundi, whereas foreign cells leda manaki sambandham leni vatlni reject chestund anamata. This is the mechanism of rejection, right? So deentlo antigens lo qualities em undi, this can be a foreign molecule which can be recognized by the lymphocytes. If foreign body ni lymphocytes recognize chestay basically ga. What are the lymphocytes? Lymphocytes are B cells, T cells of the adaptive immune system. These are called as adaptive immune system. దీంట్లో మనకి ఎగ్జాంపుల్స్ ఏం చెప్పుకోవచ్చు, యాంటీజెన్స్కి టాక్సిన్స్ అంటే విష పదార్థాలు చెప్పుకోవచ్చు, మైక్రోబ్స్ చెప్పుకోవచ్చు, ఫారిన్ మాలిక్యూల్స్ ఆర్ ఫారిన్ బ్లడ్ సెల్స్ చెప్పుకోవచ్చు, ద సెల్స్ ఆఫ్ ట్రాన్స్ప్లాంటెడ్ ఆర్గాన్స్. ఫర్ ఎగ్జాంపుల్, దిస్ ఇస్ ఎ వెరీ ఇంపార్టెంట్ ఆస్పెక్ట్ ఆర్గాన్ ట్రాన్స్ప్లాంటేషన్. ఇప్పుడు ఈ మధ్య కాలంలో మనకు ఆర్గాన్ ట్రాన్స్ప్లాంటేషన్ గురించి చాలా పాపులర్గా జరుగుతుంది. ఆర్గాన్ డొనేట్ చేస్తున్నాం, ఒకరి ఆర్గాన్ని వేరే వాళ్ళకి వేస్తున్నాం. ఇది ఎలా జరుగుతుంది అనేది మనం మళ్ళీ హైపర్ సెన్సిటివ్లు చెప్పుకుందాం. Sometimes the antibodies and antigens also play very important role in the organ transplantation, life saving organ transplantation also. Like allergens and chemicals, all these are considered or comes under category antigen. The complete antigens, what are complete antigens? That can stimulate antibody production and react with them. These are called as complete antigens. Complete antigens untai that can stimulate antibodies, whereas there are another category, another set of antigens are there, incomplete antigens. What do you mean by incomplete antigens? They cannot stimulate antibody production but can react with those already produced. Ante already manaki memory cells untai, aa memory cells kanaku unnatlaithe, with that memory cells these incomplete antigens can be reacted, but they themselves cannot stimulate the antibody production. Hence these are called as incomplete antigens, right? Another category is there, intrinsic are also there within this body, and extrinsic and xenogenic antigens. These are especially very foreign to the body, right? Coming to the characteristics of antigens, what are the different characteristics? Vidyoka konni lakshanalu ela undu chuddam. What is size? These are macromolecules. For example, hemocyanin, thymoglobin, tetanus toxin, etc. These are different sizes, varies in their molecular size, and these most of this time these are the macromolecules. And the chemical nature chusinatlayite, most of these antigens are proteins or polysaccharides. Tyrosine is also there, increased antigenicity. With tyrosine, this antigenicity is also increased, right? Coming to the characteristics, again, the solubility, the foreignness, more foreignness, immunogenic, and structural stability, right? These are different natures of the antigen. Proteins, majority of the antigens recognized by T cells and B cells, right? And polysaccharides mostly recognized by B cells. And lipids, these are poorly immunogenic and recognized by T cells only, right? And nucleic acids, these are purely immunogenic. Kabatti nucleic acids ki ikkada manaki pedda role kanapadadu. And epitopes and paratopes, epitopes and paratopes. What are the sources of antigens? Some of the sources of antigens are inhaled macromolecules can be the source of antigen.
and ingested macromolecules can be the source of antigen. For example, manaki frequently dust area lo velthinappudu ledha edaina oka bazaarlaku vellinappudu ledha morning a garden lo work chesinappudu manaki sneezing lo tummulu raavachu. So it is an activity against that particular antigen that is entering through the nasal passages. Kabatti inhaled macromolecules ni kuda obstruct cheyataniki nasal passages lo mucous membrane untundi. This is the first line of defense mechanism. And ingested macromolecules, molecules introduced beneath the skin ee skin ki velinappudu. For example, meeku konni rakalaina penicillin injection earlier days lo penicillin injection chesinappudu mundu skin meeda peripheral skin meeda test chestaru because okavela react avutunte dan cheyakunta anamata. So molecules introduced beneath the skin, so this skin is also a very important, very good barrier for any pathogens that are entering into the skin. Kabatti ivanni kuda manaki protective barriers ga unnai. For example, manaki కొంతమందికి ఎగ్స్ పడకపోవచ్చు, కొంతమందికి అదర్ మెటీరియల్స్ పడకపోవచ్చు. అట్లాంటప్పుడు మనకి రివర్స్ పెరిస్టాల్సిస్ అనేది వస్తుంది. దిస్ ఆల్సో ఏ కైండ్ ఆఫ్ ప్రొటెక్టివ్ సిస్టమ్, రైట్? దీస్ ఆర్ ద సోర్సెస్ ఆఫ్ యాంటిజెన్స్ జనరేటెడ్ విత్ ద బాడీ సెల్స్, రైట్? అండ్ ప్రోటీన్స్ ఎన్కోడెడ్ బై ద జీన్స్ ఆఫ్ వైరసెస్ దట్ హ్యావ్ ఇన్ఫెక్టెడ్ ఎ సెల్. One is Haptan. That is also called as incomplete antigen. Already we discussed what is incomplete. These are small molecules and low molecular weight substances and poor antigenicity and non-immunogenic. These are incomplete antigens, right? And Haptans are also considered as incomplete antigen and never induce immune response. In the one chapter, complete antigen ante that can induce antibody production, whereas incomplete antigens and they cannot induce antibody production or they cannot induce immune response, right? Immunogenic when coupled with the carrier molecule can conjugate and can respond to the antibody reaction, and these are drugs and antibiotics and dinotrophenol, right? So coming to this immunogenicity, it allows a substance to induce a detectable immune response when introduced in the animals. Such as substances are called immunogens. Antigenicity, what is antigenicity? It allows a substance to combine specifically with antibody whether immunogenic or not. Therefore all antigens are immunogens, please mind it. There are general functions of immunoglobulins. One is antigen binding can result in protection, usually require antigen binding and valency, right? The general function of immunoglobulins, one is effector function, that is fixation of complement, binding to various cells. This is the general structure of the immunoglobulin molecule, where you will find the this is a disulfide bond, there is a FC component disulfide bond. You can find two chains, one is called as variable and another one is called as a constant, right? Heavy chain and light chains are there. It is joined by disulfide bond. Interchain is there and intrachain is there. You can observe here, this is the carbohydrate molecule is there. This is a hinge joint. This is a variable. This is a constant. The variable region is very important because it always varies to find a suitable antigen or to mimic the antigen, hence it is a variable, whereas this is the proximal part is the constant region of a antibody, right? This is a immunoglobulin structure. One is variable, another one is constant region. Variable it is called as VL and constant CL, and this is called as heavy chain and light chains are also appear there, right? Coming to next slide, the immunoglobulin fragments, structure, functions and relationships. These are you will find antigen binding site before that, Fab region is there, and antigen binding site the valence is 1 and specificity determined by variable chains, light chain and heavy chain, right? And FC also there, that is effector functions, right? These are antigen binding sites. Coming to the different classes of immunoglobulins, I'm speaking specifically about the human immunoglobulin. There are 5 classes of human immunoglobulins are there. One is called as gamma heavy chains,
another one is called a mu heavy chain, another one is called alpha heavy chain and delta heavy chains and epsilon heavy chains. Immunoglobulin G, popularly called as immunoglobulin G, immunoglobulin M, immunoglobulin A, D and E. After these five classes, the G is very important, and almost 70 to 80% of the immunoglobulins constitute the immunoglobulin G. These are the basic structures of the five immunoglobulins. One is immunoglobulin G, E, it is a D, it is M, it is A, right? So, coming to the immunoglobulin G, it is the most stable one, and major serum, that is 70 to 80% of titer volume is there, 8 to 16 mg per 1 ml serum, and high in body fluids, and it is after secondary immune responses. Its molecular weight is 150,000 daltons, and half-life period is 25 days, right? So, these are immunoglobulin G variables. If you find this, these are class 1, class 2, class 3, class 4 immunoglobulins, right? Immunoglobulin G1, immunoglobulin G2, G3 and G4, right? The properties include the low in uninfected humans, but rises immediately after the infection. The placental transfer, very important, very significant about this immunoglobulin G, is it is the only immunoglobulin or antibody that transfers from mother's placenta to the fetus. It does not require antigen binding also. And properties of immunoglobulin is it fixes complement, it binds to Fc receptors, it phagocytosis and opsonization takes place, that is engulfing of the any pathogen. So, this is the another important. And K cells, this is also what you call antigen dependent cell cytotoxicity, ADCC, right? So, with these mechanisms it works. The harmony between antibody and antigen, there is always a harmony. Naturally, if you observe the antigen antibody reactions, whenever antibody enters and it generates or it stimulates antibodies, then it will produce the clones of antibodies. So, each of the immunoglobulin has different functions, right? So, this is the structure above of immunoglobulin A. Here you will find it is a dimer. Two immunoglobulin molecules can join with the dimer, the specialty of immunoglobulin A, right? And it is immunoglobulin D. It is very simpler. And immunoglobulin E. Immunoglobulin E also plays very important role, particularly the allergic reactions. Whenever there is exposure of dust, and whenever there is exposure of food poisoning, whenever there is exposure of any pollen grains, etc., immediately it reacts, and there is some mechanism on anti-allergic mechanism and antibody antigen reaction will take place, right? And here it is a pentamer. Immunoglobulin M is a pentamer. It is joined with a J ligand, right? So it is a J chain. It is joined with J chain. It is a pentamer. It is a pentamer. It is the specialty of immunoglobulin M. Coming to the and this is the what you called antigen antibody reaction. And for further reading, I suggest you to refer this last month's magazine, this is Nature, right? A special article is dedicated for immunology, or what you call it, immunity service. In this, scientists have recognized another important aspect called as human peptide loading complex. Actually, human peptide loading complex is triggering or is sensitizing the antibodies to produce the clonal cells. This is one aspect. You can refer it through your Infinite online journal, right? And I also suggest to read some important books like The Immunology by David Malley. It is Elsevier Publishers, right? So, you can also refer this for a deeper understanding of the immunology. So, really, before closing this, what you call as the mechanism of immune system, I would like to sum up three things. What is that? Is the first line of defense mechanism,
the second line of defense mechanism, and third line of defense mechanism. Generally, our body protects all the pathogens outside our skin, and there are some passages like nasal passages there, there is oral passages there, their eyes are there. These are openings to the exterior world or exterior environment. So all these, for example, your eye is protected from lacrimal secretions called as tears through mucous membrane. Whenever there is a dust particle in your eyes, in every dust particle there is a dust mite that can create allergic reactions. So it will kill. Even in our stomach also, there is a HCl almost with a pH 2, what you call a mostly acidic pH. So all the bacteria that is entering into our gastric system through the food, it also kills if bacteria is there. Like this, our skin kills underneath this, there is a subcutaneous tissue is there, there is a mucous membrane is there, and lymph glands are there. So all these are the first line of defense, they will protect us. If any by chance, if that barrier passes and that barrier breaks and into the pathogen enters into the underlying system called our blood system, immediately there is the antigen recognizers are there that will produce antibodies, and through clonal system more number of antibodies will be produced, right? So like this, there are different mechanisms are there that by based on these mechanisms, first line, second line, third line, and antigen and antibody reactions, we are surviving like this. Without these systems, we cannot survive for a day or forever, for 1 minute. So we thanks, and we can keep our antibody system, our immune system very healthy with our healthy practices, right? With this, I will conclude. If any queries are there, you are free to ask. Again, welcome. Just now we concluded the mechanism of immune system or the immunity. Now, part two is hypersensitivity. In hypersensitivity, then we have atigrahakatvam. Atigrahakatvam. Mundu nirvachanam ela unchuddam. Ante niyantrana kolipoyina asankramyata vyavastha, hanikara pratichariyalu, atideyalu kanajalam nashtapadatam ledha maranam 10% janabalo kanipistundi, right? ఇక్కడ సాధారణ అసంక్రమ్యతకి అతిగ్రాహకత్వానికి అంటే హైపర్ సెన్సిటివిటీ రైట్ తేడా లెవెల్లోనూ మనం భేదాలు గమనిద్దాం. సాధారణ అతి అసంక్రామ్యత ఇది సంరక్షణ చేస్తుంది, వెరాజ్ హైపర్ సెన్సిటివ్ అనేది లేదా అతిగ్రాహకత్వం అనేది హానికరం చేస్తుంది. ఇదేమో వ్యాధికారకం నశించేలా చేస్తుంది, అదేమో బతికిస్తున్నాం లేదా నశించదు అంటే వ్యాధికారకాన్ని అంటే యాంటీజెన్ని. అలాగే అతిదేయికి నష్టం కనీస స్థాయిలో ఉంటుంది, దీనివల్ల ఇక్కడ అతిదేయికి నష్టం ఎక్కువగా ఉంటుందన్నమాట రైట్. అండ్ జనరల్గా ఇది హెల్దీగా ఉంటుంది, అదేమో అన్హెల్దీగా లేదా అనారోగ్యకరంగా అతిగ్రాహకత్వం ఉంటుంది. జనరల్గా ఈ హైపర్ సెన్సిటివ్ లేదా అతిగ్రాహకత్వం అనేది ఎలర్జెన్స్ వల్ల వస్తుందన్నమాట. ఇవి అతిగ్రాహకత్వాన్ని కలిగించేవి ఎలర్జెన్స్ ఏంటంటే, జనరల్గా మనం ఎవ్రీ ఫ్యామిలీలో సమ్ పీపుల్ దే సఫర్ డ్యూ టు సమ్ ఎలర్జెన్స్. అవి ఏంటో మనం ఒకసారి గమనిద్దాం. ఒకటి బహిర్జన్యాలు మరియు అంతర్జన్యాలు, అలాగే మందులు పెన్సిలిన్ లాంటి మందు కానీ ఇందాక మనం చెప్పుకున్నాం, అలాగే ఆస్పిరిన్ లాంటివి కొంతమంది పడకపోవచ్చు.
అలాగే ఎయిర్బోర్న్ పార్టికల్స్ లైక్ పోలింగ్ గ్రెయిన్స్, పిప్పిడి రేణువులు కొంతమందికి పడకపోవచ్చు, అలాగే హౌస్ డస్ట్ కొంతమందికి పడకపోవచ్చు, హౌస్ మైట్ అలాగే డస్ట్ మైట్ అలాగే స్పోర్స్ కొంతమందికి పడకపోవచ్చు. అలాగే కొన్ని రకాలైన ఆహారాలు, ఫర్ ఎగ్జాంపుల్ పీతలు కానీ, రొయ్యలు కానీ, వంకాయలు కానీ లేదా ములక్కాయలు కానీ, ఇట్లాంటివన్నీ కొంతమందికి పడకపోవచ్చు. అలాగే సాంస్కృతి అంటే పరాన్నజీవులు అంటే బ్యాక్టీరియా లేదా ఫంగై అలాగే పారాసైట్స్ ఇవన్నీ కూడా మనకి అలర్జెన్స్ క్రియేట్ చేస్తుంటాయి. అలాగే నవ్య సంధానం లేని రక్త మార్పిడి, రైట్, బ్లడ్ ట్రాన్స్ఫ్యూజన్లో కూడా కొంతమందికి ఈ గ్రూప్స్, సిమిలర్ గ్రూప్స్ ఇచ్చినా కూడా రిజెక్షన్స్ చేస్తుంటుంది. అలాగే టిష్యూ ఆర్గాన్ ట్రాన్స్ప్లాంట్లో కూడా, రైట్. సో దీస్ ఆర్ సమ్ ఆఫ్ ద ఇమేజెస్ యూ కెన్ అబ్జర్వ్ ఫర్ హైపర్ సెన్సిటివిటీ దట్ ఆర్ కాజింగ్ అలర్జెన్స్, రైట్. దిస్ ఈస్ వెరీ ఇంపార్టెంట్ అలర్జన్ కాజింగ్ ఏజెంట్ దట్ ఈస్ కాల్డ్ డస్ట్ మైట్, రైట్. మైక్రోస్కోప్లో చూసినట్టయితే డస్ట్ మైట్ యొక్క ఇమేజ్ ఏ విధంగా ఉంటుందన్నమాట. జనరల్గా ప్రిడామినెంట్గా అందరికి కూడా దీనివల్ల అలర్జీ వస్తుంది, రైట్. ఆహారంలో ఏమేమి అలర్జెన్స్, ఏ రకాలైన ఆహారాలు మనకి పడకపోవచ్చు కొంతమందికి, ముఖ్యంగా పిల్లల్లో, కొంతమంది పిల్లల్లో మిల్క్ ఇంటాలరెన్స్ ఉంటుంది. సో వాళ్ళకి పిల్లలు మిల్క్ పడకపోవచ్చు. అలాగే షెల్ ఫిష్ చాలామందికి పడదు, సీ ఫుడ్ పర్టికులర్గా. అలాగే ఫిషెస్ లేదా చేపలు అట్లాంటి గుడ్లు, చాలామంది గుడ్లు కూడా పడకపోవచ్చు. అలాగే సోయాబీన్స్ అలాగే గోధుమ కొంతమందికి పడకపోవచ్చు. ఇవన్నీ మనం గుర్తించాలి. గుర్తించి వాటిని మనం తీసుకోకుండా ఉన్నట్లయితే దాని నుంచి మనం నివారణ చెందవచ్చు. సో అతిగ్రాహకత్వంలో రకాలు ఏంటంటే సత్వర అతిగ్రాహకత్వం ఉంటుంది, అంటే ఇమ్మీడియట్ హైపర్ సెన్సిటివిటీ ఉంటుంది. అలాగే విలంబన అతిగ్రాహకత్వం ఉంటుంది, అంటే డిలేడ్ హైపర్ సెన్సిటివిటీ ఉంటుంది, రైట్. అవి ఎట్లా ఉండో చూద్దాం. ఇక్కడ చూసినట్టయితే సెకండ్లు లేదా నిమిషాలలో ఇమ్మీడియట్ హైపర్ సెన్సిటివిటీ మనకు కలుగజేస్తుంది. అలాగే అసంక్రమ్యత చర్యలు వేగంగా అభివృద్ధి చెందుతాయి, అలాగే వేగంగా కూడా తగ్గిపోతుంటాయి. అలాగే ఉజ్జ్వలనం చెందడం, అలాగే బీ లింఫోసైట్ కణాలు వేగంగా వృద్ధి చెందడం, అలాగే యాంటీజెన్ యాంటీబాడీ ప్రతిచర్యలు కారణంగా ఉండటం, అలాగే సీరం ద్వారా బదిలీ అవ్వటం, ఇవన్నీ కూడా మనకి ఇమ్మీడియట్ హైపర్ సెన్సిటివిటీకి కారణాలుగా మనం చూడవచ్చు. ప్రతి సూక్ష్మగ్రాహక అలాగే యాంటీహిస్టమిన్స్ ఇవ్వడం కూడా దీనికి ఒక కారణం. అది ఇమ్మీడియట్ హైపర్ సెన్సిటివిటీ అయినట్లయితే, డిలేడ్ హైపర్ సెన్సిటివిటీ ఎలా ఉంటుంది, అసంక్రమిత చర్యలు నెమ్మదిగా జరుగుతాయి, ఇవి చాలా స్లో ప్రాసెస్ ఉంటుంది. అలాగే ఎక్కువ సమయం ప్రభావం కలిగి ఉంటుంది, అంటే 24 to 48 hours జరుగుతుంది. అలాగే యాంటీజెన్ టీ లింఫోసైట్ చర్యల వల్ల జరుగుతుంది. అలాగే కార్టికోస్టిరాయిడ్స్ వీటిని నియంత్రించగలం, రైట్. సో ఇక్కడ చూసినట్లయితే డిఫరెంట్ టైప్స్ కూమ్ అండ్ జెల్ క్లాసిఫికేషన్ ఎలా ఉందో చూద్దాం. కూమ్ అండ్ జెల్ క్లాసిఫికేషన్లో మనం చూడాల్సిన ప్రధానంగా 4 rakalaina types ఉన్నాయి, లేదా 4 types, దేర్ ఆర్ 4 types. ఒకటి క్లాసికల్ ఇమ్మీడియట్ హైపర్ సెన్సిటివిటీ, ఒకటి క్లాసికల్ ఇమ్మీడియట్ హైపర్ సెన్సిటివిటీ, దీన్నే ఎనాఫిలాక్సిస్ రియాక్షన్ అంటాం, రెండోది వచ్చేసి యాంటీబాడీ లేదా సైటోటాక్సిక్ హైపర్ సెన్సిటివిటీ, యాంటీబాడీ సైటోటాక్సిక్ హైపర్ సెన్సిటివిటీ. మూడోది వచ్చేసి ఇమ్యూన్ కాంప్లెక్స్ మీడియేటెడ్ హైపర్ సెన్సిటివిటీ, నాలుగవది డిలేడ్ హైపర్ సెన్సిటివిటీ. దీన్ని మనం ఈజీగా గుర్తుపెట్టుకోవాలనుకున్నట్లయితే ఏబిసిడి అనే విధంగా గుర్తుపెట్టుకోవచ్చు. ఏబిసిడి ఈ 4 rakalni ఏబిసిడిగా గుర్తుపెట్టుకోవచ్చు. ఏ ఎక్కడ ఉందంటే ఎనాఫిలాక్సిస్, అంటే టైప్ 1 అనేది ఏగా తీసుకోండి, ఏని మీరు హైలైట్ చేసుకోండి మీరు చదువుకుంటున్నప్పుడు. సో ఎనాఫిలాక్సిస్ దీన్నే మనం క్లాసికల్ ఇమ్మీడియట్ హైపర్ సెన్సిటివిటీ అంటాం. ఇది దీని ఏని దాంట్లో ఎనాఫిలాక్సిస్ ఉన్న ఏని కనుక హైలైట్ చేసుకున్నట్లయితే దట్ ఈస్ ఏ, అంటే మీకు గుర్తుపెట్టుకోవటం చెప్తున్నా. అలాగే టైప్ టూలో యాంటీబాడీ సైటోటాక్సిక్ హైపర్ సెన్సిటివిటీ, దీంట్లో బీని హైలైట్ చేసుకోండి, సో యాంటీబాడీ సైటోటాక్సిక్ హైపర్ సెన్సిటివిటీ. అలాగే టైప్ 3లో ఇమ్యూన్ కాంప్లెక్స్ మీడియేటెడ్ హైపర్ సెన్సిటివిటీ, మీరు సీని హైలైట్ చేసుకోండి. ఇప్పుడు పైన చూసినట్టయితే ఏ ఎనాఫిలాక్సిస్, బి యాంటీబాడీలో బి, అలాగే దీంట్లో సి, రైట్. 4th type వచ్చేసి డిలేడ్ హైపర్ సెన్సిటివిటీ లేదా విలంబన అతిగ్రాహకత్వం, దీంట్లో డిలేడ్ హైపర్ సెన్సిటివిటీలో డీని హైలైట్ చేసుకోండి. మీరు ఈ విధంగా చూసుకున్నట్లయితే ఏబిసిడిగా గుర్తుపెట్టుకున్నట్లయితే మీరు ఈజీగా ఈ ఫ్లోని గుర్తుపెట్టుకోవచ్చు. 1 is ఎనాఫిలాక్సిస్ రియాక్షన్స్, 2nd one is యాంటీబాడీ సైటోటాక్సిక్ హైపర్ సెన్సిటివిటీ, 3rd type is ఇమ్యూన్ కాంప్లెక్స్ మీడియేటెడ్ హైపర్ సెన్సిటివిటీ, 4th one is డిలేడ్ హైపర్ సెన్సిటివిటీ, రైట్. సో కమింగ్ టు దిస్, డిఫరెంట్ టైప్స్ ఆఫ్ ఇమ్యూన్ రియాక్షన్స్,
టైప్ వన్ లో చూసినట్లయితే మనం చూసినట్లయితే దిస్ విల్ బి ఇమ్యూనోగ్లోబిన్ ఈ బైండ్స్ టు ద సెల్స్ ఆర్ బేసోఫిల్స్ దీంట్లో. సో సారీ, సో ఇక్కడ ఇమ్యూనోగ్లోబిన్ టైప్ వన్ లో చూసినట్లయితే ఎనాఫిలాక్టిక్ చూసినట్లయితే ఇమ్యూనోగ్లోబిన్ ఈ బైండ్స్ విత్ మ్యాస్ సెల్స్ ఆర్ బేసోఫిల్స్. అలాగే టైప్ టూలో సైటోటాక్సిస్ సెల్స్లో చూసినట్లయితే యాంటీజెన్ కాజెస్ ఫార్మేషన్, ఇమ్యూనోగ్లోబిన్ మెయిన్ అనేది ఎం అనేది మేజర్గా ఉంటుంది. టైప్ త్రీలో యాంటీబాడీస్ అనేది, అలాగే టైప్ ఫోర్లో యాంటీజెన్స్ కాజెస్ ఫార్మేషన్ ఆఫ్ టీ సెల్స్, టీసీ సెల్స్ దట్ కిల్ ద టార్గెట్ సెల్స్, రైట్. ఇక్కడ చూసినట్లయితే ఎగ్జాంపుల్స్, ఫర్ ఎగ్జాంపుల్స్ టైప్ వన్లో ఎనాఫిలాక్టిక్ షాక్ ఫ్రమ్ డ్రగ్ ఇంజెక్షన్ అండ్ ఇన్సెక్ట్ వేనం, ఇది చూడవచ్చు. అలాగే టైప్ టూలో ట్రాన్స్ఫ్యూషన్ రియాక్షన్స్, ఫర్ ఎగ్జాంపుల్ ఆర్హెచ్ ఇన్కంపాటిబిలిటీ. అలాగే టైప్ త్రీలో ఆర్థస్ రియాక్షన్స్ అండ్ సీరమ్ సిక్నెస్. అలాగే టైప్ ఫోర్లో రిజెక్షన్ ఆఫ్ ట్రాన్స్ప్లాంటెడ్ టిష్యూస్, ఇవన్నీ కూడా మనం చూడొచ్చు అన్నమాట, రైట్. టైప్ వన్ హైపర్ సెన్సిటివిటీ, దీన్ని ఎనాఫిలాక్సిస్ అంటాం. ఈ ఇమేజ్ మీరు చూసినట్టయితే డిఫరెంట్ ఆర్గన్ సిస్టమ్స్లో ఏ విధంగా ఉందో మనం గమనించవచ్చు. లక్షణాలు ఎలా ఉంటాయి, అలాగే ఇక్కడ విరోచనాలు, వాంతులు అవ్వడం జరుగుతుంది, ఆర్టిక్ ఏరియా, అలాగే ఎటోపీ, సహజ అసాధారణ అతిగ్రాహకత్వం, అలాగే హే ఫీవర్, ఆస్తమా మరియు ఇవన్నీ కూడా రావడం. ఫైనల్గా ఇది మరణం సంబంధించి శ్వాసల అవరోధం కూడా కలుగుతుంది. గురక, దగ్గు, యాస్ఫిక్షియా అనేది, యాస్ఫిక్షియాలో మనకి ఆక్సిజన్ అనేది తక్కువ అవ్వటం వల్ల మనకి మరణం సంభవించే అవకాశం కూడా ఉంది. సో ఇది ఎనాఫిలాక్సిస్ యొక్క యంత్రాంగం. మీరు తర్వాత దీన్ని ఇమేజ్ని చూడవచ్చు, మీరు స్టడీ చేయొచ్చు, టెక్స్ట్ బుక్స్లో కూడా అన్నిట్లో ఉంది. సో మ్యాస్ సెల్స్ అలాగే ఇమ్యూనోగ్లోబిన్ ఈ ఇవన్నీ ఎలా ఏ విధంగా రియాక్ట్ అవుతాయి అనేది ఇక్కడ చూపిస్తున్నాం, రైట్. సో ఇది ఇక్కడ హిస్టామిన్స్ అండ్ ఇంటర్ల్యూకిన్స్ అనేవి ఇంపార్టెంట్ రోల్ ప్లే చేయడం జరుగుతుంది. దిస్ ఈజ్ ఎనాఫిలాక్సిస్ టార్గెట్ ఆర్గన్. మ్యాస్ సెల్స్ నుంచి హిస్టామిన్స్ ప్రొడ్యూస్ అయిన తర్వాత దిస్ కెన్ బి ఫ్రమ్ లంగ్స్, హార్ట్, వాస్క్యులేచర్, క్యుటేనియస్ టిష్యూ. ద కార్డియో వాస్క్యులర్ కొలాప్స్ అవుతుంది, ఉట్రిక్ ఏరియా అవుతుంది, లేదా బ్రాంకోస్పాజమ్ అంటే పల్మరీ దాంట్లో లంగ్స్లో మ్యూకస్ ఫామ్ అయ్యి అక్కడ స్పాజమ్ అనేది రావడం కూడా జరుగుతుందన్నమాట. దీస్ ఆర్ డిఫరెంట్ కైండ్స్ ఆఫ్ ఎనాఫిలాక్సిస్. అండ్ మీడియేటర్స్ ఆఫ్ ఎనాఫిలాక్సిస్, ద ప్రైమరీ ముందుగానే రేణువులుగా ఏర్పడి ఉంటాయి, ఉదాహరణ హిస్టామిన్స్ ఉంటుంది. అలాగే సెకండరీ లేదా ఉత్తేజించిన మ్యాస్ కణాల నుంచి విడిపడతాయి. అలాగే ప్రోస్టాగ్లాండిన్స్ ఉంటుంది, ల్యూకోప్రోటీన్స్, ప్లేట్లెట్స్ అండ్ యాక్టివేటింగ్ ఫ్యాక్టర్స్, ఇవన్నీ కూడా దీనికి ఉదాహరణగా చెప్పుకోవచ్చు, రైట్. ఇది ఫర్ ఎగ్జాంపుల్ పోలెన్ నుంచి, పోలెన్ ఎలర్జిక్, పోలెన్ గ్రెయిన్స్ కెన్ బి యాక్ట్ యాజ్ ఎలర్జెన్స్, అప్పుడు ఈ విధమైన రియాక్షన్ మనం చూడవచ్చు, రైట్. సో నాసల్ క్యావిటీలో ఉన్న అండర్ దాంట్లో మనకి ఎలర్జిక్ రైనటిస్ అనేది ఫామ్ అవుతుంది. ట్రీట్మెంట్, దీస్ ఆర్ డిఫరెంట్ వెరైటీస్ ఆఫ్ ట్రీట్మెంట్స్. బెటర్ థింగ్ ఏంటంటే మనకి ప్రివెన్షన్ ఇస్ బెటర్ దెన్ క్యూర్ అంటాం, కాబట్టి వీటికి ఎక్స్పోజ్ కాకుండా సాధ్యమైనంత వరకు ఉన్నట్లయితే వీ కెన్ ప్రివెంట్ దీస్ టైప్ ఆఫ్ ఎలర్జిక్ రియాక్షన్స్, రైట్. సో హైపర్ సెన్సిటివిటీలో ముఖ్యమైన విషయం ఏంటంటే, ఒక ఎగ్జాంపుల్ ఎరిథ్రోబ్లాస్ ఫీటాలిసిస్, ఫర్ ఎగ్జాంపుల్ ఆర్హెచ్ పాజిటివ్ ఫాదర్, ఆర్హెచ్ నెగిటివ్ మదర్కి వచ్చిన ఫస్ట్ ఫీటస్లో వాట్ యు కాల్డ్ ద బర్త్ కెన్ హ్యాపెన్ నార్మల్లీ, బట్ వెర్ ఈజ్ ఇన్ సెకండ్ కేస్ ఇట్ కెనాట్ హ్యాపెన్ నార్మల్లీ బికాస్ ఆఫ్ ద వాట్ ఈస్ కాల్డ్ మెమరీ సెల్స్ దట్ ఆర్ ఆల్రెడీ దేర్ అండ్ దెర్ విల్ బి యాంటీజెన్ యాంటీబాడీ అగ్లూటినేషన్ విల్ బి టేక్ ప్లేస్. ఇట్ ఈస్ కాల్డ్ ఎస్ పాపులర్లీ కాల్డ్ ఎస్ ఎరిథ్రోబ్లాస్టస్ ఫిటాలిసిస్, రైట్. కాబట్టి ఆటో ఇమ్యూన్ హెమోలైటిక్ ఎనీమియా ఉంటుంది, థ్రోంబో సైటోపినియా, అలాగే థైరాయిడైటిస్ ఉంటుంది, గ్లోమెరులోనెఫ్రైటిస్ ఉంటుంది. ఇవన్నీ కూడా ఆటో ఇమ్యూన్ రియాక్షన్స్కి ఉదాహరణగా చెప్పుకోవచ్చు, రైట్. అసంక్రమిత సంక్లిష్టత, మధ్యవర్తిత అతిగ్రహం అంటే ఇమ్యూన్ కాంప్లెక్స్ మీడియేటెడ్ హైపర్ సెన్సిటివిటీ, ఇమ్యూనోగ్లోబిన్ జి, ఇమ్యూనోగ్లోబిన్ ఎం అనేవి ఇన్వాల్వ్ అవుతాయి, ఆర్థస్ రియాక్షన్, సీరమ్ సిక్నెస్, ఇవన్నీ కూడా దీంట్లో మనం చూడవచ్చు. ఇక్కడ ఈ ఇమేజ్ చూసినట్టయితే హైపర్ సెన్సిటివిటీ ఏ విధంగా యాంటీజెన్ యాంటీబాడీ ఏ విధంగా రియాక్ట్ అవుతుంది చూడవచ్చు, రైట్. అనేక బహిర్జన్య ప్రోటీన్ల వలన కూడా ఇది జరుగుతుంది. ఇమ్యూన్ కాంప్లెక్సెస్ రక్త ప్రవాహం ద్వారా గ్లోమెరులో అంటే కిడ్నీస్లో ఉన్న గ్లోమెరులో స్థిరపడటం వల్ల రక్తనాళాల్లో కూడా మనకి ఈ సిక్నెస్ అనేది రావడం జరుగుతుంది. ఈ ప్రభావకాలు, టైప్ త్రీ ప్రభావకాలు ఎలా ఉంటాయంటే కాంప్లెక్స్ సైజ్ ఉంటుంది, యాంటీజెన్ ఎక్స్పోజర్ అవుతుంది డ్యూరేషన్లో అంటే ఎక్కువ డ్యూరేషన్లో, అలాగే హోస్ట్ రెస్పాన్స్ అంటే లోకల్ టిష్యూ ఫ్యాక్టర్స్ ఇవన్నీ కూడా దాంట్లో ఏర్పడతాయి. డిలేడ్ హైపర్ సెన్సిటివిటీలో
యాంటీజెన్ సెన్సిటైజర్ టీ సెల్స్ మధ్య మధ్యలో చర్చ జరుగుతున్నాయి. అలాగే యాంటీబాడీకి ప్రైమ్ ఏమి లేదు దీంట్లో, 24 to 72 hours మధ్యలో జరుగుతుంది. ఇది సంవేద టీకణాలు లేదా లింఫోకైన్స్ మ్యాక్రోఫోజెస్ ఉత్తేజించినందువల్ల ఇది జరగడం జరుగుతుంది. ట్యూబర్సిలిన్ అనే పరీక్షల వల్ల కూడా జరుగుతుంది. రైట్, దిస్ ఈజ్ వన్ ఇమేజ్ ఆఫ్ ఎలర్జిక్ రియాక్షన్స్. రైట్, సో విత్ దిస్ ఐ విల్ ఎండ్ అబౌట్ ద హైపర్ సెన్సిటివ్ టాపిక్. హైపర్ సెన్సిటివ్లో మనకి ముఖ్యంగా సెల్ఫ్ అండ్ నాన్ సెల్ఫ్, కొన్ని పదార్థాలు, ఆహార పదార్థాలు అవ్వచ్చు లేకపోతే ఫారిన్ మెటీరియల్స్ కావచ్చు, మనకి ఎక్స్పోజ్ అవ్వడం వల్ల, మనకి పడకపోవడం వల్ల అతిగా రియాక్ట్ అవ్వడం, యాంటీబాడీస్ ప్రొడ్యూట్ అవ్వడం వల్ల హైపర్ సెన్సిటివ్ అనేది జరుగుతుంది. అలాగే ట్రాన్స్ప్లాంటేషన్లో, ఆర్గన్ ట్రాన్స్ప్లాంటేషన్లో కూడా ఇది జరుగుతుంది. కాబట్టి ఆ రిజెక్షన్ చర్యలు జరగకుండా ఇంజెక్షన్ అనేది ఇచ్చి దీన్ని ఆపరేషన్స్ లేకపోతే ఆర్గన్ ట్రాన్స్ప్లాంటేషన్ చేయడం అనేది జరుగుతుంది. రైట్, దిస్ ఈజ్ అబౌట్ ద హైపర్ సెన్సిటివిటీ. థ్యాంక్ యూ. ఓకే, కమింగ్ టు నెక్స్ట్ టాపిక్, వ్యాక్సిన్లు, వ్యాక్సినేషన్. ఇప్పుడు మనం ఆల్రెడీ ఇమ్యూనిటీ గురించి తెలుసుకున్నాం, యాంటీజెన్ యాంటీబాడీ రియాక్షన్స్ గురించి తెలుసుకున్నాం, అలాగే హైపర్ సెన్సిటివిటీ గురించి, ఆ చర్యల గురించి తెలుసుకున్నాం. దీన్ని అటాక్ అయిన తర్వాత లేకపోతే అటాక్ కాకముందు కూడా మనం ఏ విధంగా నివారించుకోవచ్చు అనేది తెలుసుకోకముందు వ్యాక్సిన్ల గురించి చూద్దాం. అసలు వ్యాక్సిన్ అంటే ఏమిటి? ఇట్ ఈస్ అటెన్యుయేటెడ్ ఆర్ కిల్డ్ మైక్రో ఆర్గానిజం ఆర్ ప్రోటీన్ డెరైవ్డ్ ఫ్రమ్ దెమ్, అడ్మినిస్టర్డ్ ఫర్ ద ప్రివెన్షన్, ట్రీట్మెంట్ ఆర్ ఎమిలేషన్ ఆఫ్ ఇన్ఫెక్షియస్ డిసీజెస్. రైట్, చంపబడిన లేదా వికలత చేయబడిన సూక్ష్మజీవులు లేదా సూక్ష్మజీవుల అవలంబితాన్ని వ్యాక్సిన్ అంటారు. వ్యాక్సిన్ ఈజ్ ఎ బయోలాజికల్ ప్రిపరేషన్ దట్ ఇంప్రూవ్స్ ఇమ్యూనిటీ టు ఏ పర్టిక్యులర్ డిసీజ్. ఏ వ్యాక్సిన్ టిపికల్లీ కంటెయిన్స్ అన్ ఏజెంట్ దట్ రిజెంబుల్స్ అ డిసీజ్ కాజింగ్ మైక్రోఆర్గానిజం అండ్ ఈజ్ ఆఫెన్ మేడ్ ఫ్రమ్ వీకెండ్ ఆర్ కిల్డ్ ఫార్మ్స్ ఆఫ్ ద మైక్రోబ్. ద ఏజెంట్ స్టిమ్యులేట్స్ ద బాడీస్ ఇమ్యూన్ సిస్టమ్ టు రికగ్నైజ్ ద ఏజెంట్ యాజ్ ఫారిన్ అండ్ డిస్ట్రాయ్ ఇట్ అండ్ రిమెంబర్ ఇట్ సో దట్ ద ఇమ్యూన్ సిస్టమ్ కెన్ మోర్ ఈజీలీ రికగ్నైజ్ అండ్ డిస్ట్రాయ్ ఎనీ ఆఫ్ దీస్ మైక్రో ఆర్గానిజమ్స్ దట్ ఇఫ్ ఇట్ ఎంటర్స్ ఇన్ లేటర్ కోర్స్ ఆఫ్ టైమ్. వ్యాక్సిన్ వలన రోగ నిరోధకత కలవటమే కాకుండా వ్యాక్సిన్లో వ్యాధిజనక వికలత పరచిన సూక్ష్మజీవి లేదా సూక్ష్మజీవి స్రావాలు ఉంటాయి. ఇవి జీవి అసంక్రమ్య వ్యవస్థను చైతన్యం చేస్తాయి. ఒక ఎగ్జాంపుల్తో మనం, వెరీ పాపులర్ ఎగ్జాంపుల్తో మనం స్టార్ట్ చేద్దాం. ఇక్కడ స్మాల్ పాక్స్. స్మాల్ పాక్స్ అనేది యాక్చువల్గా ఇట్ ఈస్ కాజ్డ్ బై ఎ వేరియోలా వైరస్. ఇది ఆల్మోస్ట్ ఆ కాలంలో అంటే అరౌండ్ 1350 ఈజిప్ట్లో స్టార్ట్ అయ్యి చాలామంది అంటే మానవులను చంపడం అనేది జరిగింది. రైట్, స్మాల్ పాక్స్ వచ్చిన తర్వాత ఇట్ ఈస్ ఏ ఎర్లియెస్ట్ డిసీజ్ ఫౌండ్ టు ఇండ్యూస్ లైఫ్ లాంగ్ ఇమ్యూనిటీ. అసలు దీన్ని కనుగొన్న తర్వాతే ఈ లైఫ్ లాంగ్ ఇమ్యూనిటీని మనం ఇవ్వచ్చు అనే దాన్ని ఎక్స్ప్లెయిన్ చేయడానికి దోహదపడింది అంట. యాక్చువల్గా జెన్నర్ అనే ఎర్లియర్ డేస్లో దీన్ని ఐడెంటిఫై చేయడం జరిగింది. తర్వాత దీన్ని మనకి వ్యాక్సినేషన్ అనేది 18th century వచ్చిన తర్వాత, బై ద సెకండ్ హాఫ్ ఆఫ్ ద 18th century యూరోప్ వాజ్ బీయింగ్ రేవేజ్డ్ బై స్మాల్ పాక్స్ ఎపిడమిక్స్. బై దిస్ టైమ్ ఇన్ రూరల్ ఇంగ్లాండ్ ఇట్ వాజ్ నోటీస్డ్ దట్ ఉమెన్ హూ మిల్క్డ్ కౌస్ వర్ ఫ్రీక్వెంట్లీ స్పేర్డ్ ఏ క్లినికల్ స్మాల్ పాక్స్ డిసీజ్. అక్కడ ఎవరైతే ఉమెన్ మిల్క్ పిండుతున్నారో లేకపోతే పాలు తీస్తున్నారో వాళ్ళకి ఈ స్మాల్ పాక్స్ లేదా కౌ పాక్స్ అనేది సంక్రమించకుండా ఉండటం అనేది గమనించడం జరిగింది. దాన్ని బట్టి ఒక ఎక్స్పెరిమెంట్ చేసి ఈ స్మాల్ పాక్స్కి మొట్టమొదటిగా ఎడ్వర్డ్ జెన్నర్ అనే ఆయన వ్యాక్సిన్ తయారు చేయడం అనేది జరిగింది. సో తర్వాత దీన్ని డెవలప్ చేసింది మనం చూసినట్టయితే లూయిస్ ప్యాచర్.
లూయిస్ ప్యాచర్ వచ్చిన తర్వాత దాన్ని రికగ్నైజ్ చేసి దీన్ని ఎక్స్పెరిమెంటల్ బేసిస్లో చాలా రకాలైన వ్యాక్సిన్స్ క్రియేట్ తయారు చేయడం జరిగింది. దాంట్లో వన్ ఈజ్ అటెన్యుయేటెడ్ వ్యాక్సిన్ ఫర్ ఫోల్ కలరా, యాంథ్రాక్స్ అండ్ ర్యాబిస్. సో 1886లో మనకి లూయిస్ ప్యాచర్ ఈ అద్భుతమైన వ్యాక్సిన్స్ తయారు చేసి ఇవ్వటం జరిగింది. సో ఇవన్నీ కూడా హిస్టారికల్ పర్స్పెక్టివ్స్. యాక్చువల్గా మనం 13th century లేదా 14th century స్టార్ట్ చేసాం. అక్కడి నుంచి చూడకుండా మనకి జెన్నర్ ఎరా నుంచి చూసినట్లయితే దిస్ కాల్డ్ ఎస్ డాన్ ఆఫ్ ఇమ్యూనలాజికల్ సైన్స్ అని చెప్పవచ్చు. అండ్ ఎర్లీ బ్యాక్టీరియల్ వ్యాక్సిన్స్ అనేవి అరౌండ్ 2000 ఇయర్లో కంటే ముందే 1910లో అలా స్టార్ట్ చేయడం జరిగింది. ఇప్పుడు మనం చూసినట్టయితే చాలా రకాలైన డిసీజెస్కి, చాలా రకాలైన వాటికి వ్యాక్సిన్స్ ఆల్రెడీ తయారు చేయడం అనేది జరిగింది, రైట్? వాట్ ఈస్ ద ఎయిమ్ ఆఫ్ ఇమ్యూనైజేషన్ ప్రోగ్రామ్? మీరు చూస్తే మిలిండా గేట్స్ ఫౌండేషన్ బాగా పాపులర్ చేయడం జరిగింది. ముఖ్యంగా స్మాల్ పాక్స్ పోలియో వైరస్ని మిలిండా గేట్స్ ఫౌండేషన్ ద్వారా ఆల్మోస్ట్ జీరో లెవెల్స్కి వరల్డ్లో తీసుకురావడం అనేది ఒక బిగ్గెస్ట్ యాక్టివిటీ రీసెంట్ డేస్లో, రైట్? సో ఆ విధంగా మొత్తం అంతా కూడా అంటే ఎక్కడ కూడా ఏ రకమైన ఇన్ఫెక్షన్స్ లేకుండా చేయటం అనేది ఈ వ్యాక్సినేషన్ యొక్క ప్రోగ్రామ్, ఎయిమ్స్ ఆఫ్ ఇమ్యూనైజేషన్ ప్రోగ్రామ్, రైట్? ద ఐడియల్ వ్యాక్సిన్ ఎలా ఉంటుందంటే ఇట్ ఈస్ ఇమ్యూనోజెనిక్, ఇట్ ఈస్ లాంగ్ లాస్టింగ్ ఇమ్యూనిటీ అండ్ వెరీ సేఫ్, స్టేబుల్ ఇన్ ఫీల్డ్ కండిషన్స్, అండ్ ఇట్ ఈస్ కంబైన్డ్ అండ్ సింగిల్ డోస్, అఫోర్డబుల్ అండ్ యాక్సెసిబుల్ టు ఆల్. మనకి ఇవి అఫోర్డబుల్ కాకపోయినట్లయితే ప్రపంచంలో ఉన్న జనాభాని అందరికీ కూడా మనం ఫ్రీగా ఇవ్వలేకపోయినట్లయితే ఇది వ్యాక్సినేషన్ అందరికీ వెళ్ళదు కాబట్టి ఈ వ్యాధిని మనం నివారించలేకపోవచ్చు. సో ప్రివెన్షన్ ఈజ్ బెటర్ దెన్ క్యూర్ కాబట్టి అందరికీ ఇది అఫోర్డబుల్ ప్రైసెస్లో ఆల్మోస్ట్ మనం ముఖ్యంగా పోలియో చూసినట్టయితే ఫ్రీగా మొత్తం ప్రపంచ జనాభాకి అందజేయడం అనేది జరుగుతుంది. సో ఒక నోబల్ ఎయిమ్తో వీటిని స్టార్ట్ చేయడం జరిగింది. ఇప్పుడు వ్యాక్సిన్ యొక్క రకాలు లేదా టైప్స్ ఆఫ్ వ్యాక్సిన్స్ ఎలా ఉన్నా చూద్దాం. దీస్ ఆర్ లైవ్ అటెన్యూటెడ్ వ్యాక్సిన్స్, దట్ ఈస్ వైరస్ కానీ, ఓరల్ పోలియో కానీ, మేజిల్స్ కానీ, మంప్స్ కానీ, రుబెల్లా, ఎల్లో ఫీవర్, వీటన్నింటిని లైవ్ అటెన్యూట్ చేసి మనం ఓరల్గా ఇవ్వటం కానీ, అలాగే బ్యాక్టీరియా ఫర్ ఎగ్జాంపుల్ వెరీ ఇంపార్టెంట్ చిన్నపిల్లలకి వేస్తాం బీసీజే, అలాగే లాంగ్ లాస్టింగ్ కూడా ఉంది దీంట్లో ఇమ్యూనిటీ, దట్ ఈస్ వెరీ ఫ్రాగైల్, కోల్డ్ చైన్లో మెయింటైన్ చేయాలి. ఫర్ ఎగ్జాంపుల్ మీరు పోలియో వ్యాక్సిన్ చూసినట్టయితే మీకు వచ్చినప్పుడు కోల్డ్ చైన్లో పెట్టి తీసుకొచ్చి వేస్తుంటారు. సో ఇవన్నీ కూడా దీస్ ఆర్ డిఫరెంట్ ఫ్యాక్టర్స్ దట్ హ్యాస్ టు కీప్ అప్ ద వ్యాక్సిన్ ఎఫికసీ, రైట్? అలాగే కిల్డ్ వ్యాక్సిన్స్ కూడా, వైరసెస్ దట్ ఈస్ హెర్పిస్ వైరస్ కానీ, లేదా సాల్క్ పోలియో వైరస్, బ్యాక్టీరియా, పెర్టుసిస్, కలరా, ఇంటర్మీడియట్ ఇమ్యూనిటీ వైరస్ ఉంటాయి. సెవెరల్ డోసెస్ మే బీ రిక్వైర్డ్, దీంట్లో సెవెరల్ డోసెస్ అనేది అవసరమవుతుంది. ఫర్ ఎగ్జాంపుల్ మీరు మన ఇండియాలో చూసినట్టయితే పోలియో వ్యాక్సిన్ ఎవరీ 2 times అనేది అడ్మినిస్టర్ చేయడం అనేది జరుగుతుంది, రైట్? సో పిల్లల్లో చూసినట్టయితే మీకు ప్రతి హాస్పిటల్లో కూడా ఈవెన్ పిహెచ్లో కూడా వ్యాక్సినేషన్ చార్ట్ ఇవ్వడం జరుగుతుంది. ఏ కాలంలో లేదా ఏ ఏజ్లో ఏ వ్యాక్సిన్ వేయాలనేది ఆ చార్ట్లో యొక్క మనకు కనిపిస్తుంది. కాబట్టి మీరు ఎప్పుడైనా ఆ చార్ట్ కూడా తీసుకుని స్టడీ చేయడమని కోరుతున్నాను. సో ఇన్యాక్టివేటెడ్ వ్యాక్సిన్స్లో రీకాంబినెంట్ డిఎన్ఏ వ్యాక్సిన్స్ ఉంటాయి, అలాగే సింథటిక్ పెప్టైడ్ వ్యాక్సిన్స్ ఉంటాయి, యాంటీ ఇడియోటైప్ వ్యాక్సిన్స్ ఉంటాయి. లైవ్ వ్యాక్సిన్స్లో డిలీషన్ మ్యూటెంట్ వ్యాక్సిన్స్ ఉంటాయి, రీఅసార్ట్మెంట్ వ్యాక్సిన్స్ ఉంటాయి, అండ్ వెక్టర్డ్ వ్యాక్సిన్స్ కూడా దీంట్లో ఉంటాయి, రైట్? అనదర్ వన్ ఈజ్ ఇమ్యూనో పొటెన్షియేషన్, అడ్జువెంట్స్, ఇవన్నీ కూడా అడ్జువెంట్స్ ఉన్నాయి. వైరల్ వ్యాక్సిన్స్, దీస్ ఆర్ డిఫరెంట్ టైప్స్ ఆఫ్ వైరల్ వ్యాక్సిన్స్ ఆర్ దేర్, రైట్? ప్లీజ్ స్టడీ లేటర్ బికాస్ మనకి టైం లేదు కాబట్టి దీని గురించి ఫాస్ట్గా చెప్తున్నాను. అలాగే బ్యాక్టీరియల్ వ్యాక్సిన్స్ ఉన్నాయి, రైట్? టార్గెట్ ఫంగల్ వ్యాక్సిన్స్ ఉన్నాయి, రైట్? టార్గెట్ పారాసైటిక్ డిసీజ్, మలేరియా, ట్రిప్నోజోమియాసిస్, లీష్మేనియాసిస్, టాక్సోప్లాస్మోసిస్, ఇవన్నీ కూడా టార్గెట్ పారాసైటిక్ డిసీజ్. అండ్ సెలెక్టివ్ వ్యాక్సినేషన్ కూడా మనకి దీంట్లో, ఫర్ ఎగ్జాంపుల్ హై రిస్క్ పీపుల్లో కానీ, లేదా ట్రావెలర్స్, ఫ్రీక్వెంట్ ట్రావెలర్స్లో కానీ, ఇవన్నీ కూడా సెలెక్టివ్ వ్యాక్సినేషన్ తీసుకుని, ఫర్ ఎగ్జాంపుల్ కోల్డ్ కంట్రీస్కి వెళ్తున్నప్పుడు ఒక రకమైన ఇన్ఫ్లుయెన్జా రాకుండా ఫ్లూ వ్యాక్సిన్, ఇవన్నీ కూడా తీసుకోవడం అనేది జరుగుతుంది. అట్లాగే పైప్లైన్స్ ఫర్ డెవలపింగ్ కంట్రీస్, ఇండియా లాంటి కంట్రీస్లో మనకి మలేరియా, ట్యూబర్క్లోసిస్, హెచ్ఐవి, ఇవన్నీ కూడా ఇండియా లాంటి కంట్రీస్లో లేదా డెవలపింగ్ కంట్రీస్లో చాలా ఎక్కువ ఉన్నాయి కాబట్టి ఈ కంట్రీస్ వీటి మీద ఫోకస్ పెట్టడం అనేది జరిగింది, రైట్? మోర్ పాసిబిలిటీస్, ఇవన్నీ కూడా థెరాపెటిక్ డిఎన్ఏ రీకాంబినెంట్ వ్యాక్సిన్స్ కూడా తయారవుతున్నాయి కాబట్టి ఫ్యూచర్లో వ్యాక్సినేషన్ ప్రోగ్రామ్ అనేది చాలా ఇంకా మేజర్గా జరిగే అవకాశం ఉంది. దీస్ ఆర్ ద స్టెప్స్ ఆన్ వ్యాక్సిన్ డెవలప్మెంట్, డిఫరెంట్ స్టెప్స్ మీరు తర్వాత కూడా చదువుకోవచ్చు, రైట్? సో ఎఫికసీ అండ్ ఎఫెక్టివ్నెస్ అండ్ ఇంపాక్ట్ ఆన్ హెర్డ్ ఇమ్యూనిటీ అంటే, ఫర్ ఎగ్జాంపుల్ ఒక పాపులేషన్లో కనుక ఇమ్యూనిటీ ఉన్నట్లయితే
దాన్ని మొత్తం పాపులేషన్ ప్రొటెక్ట్ చేయడానికి ప్రయత్నం చేస్తుంది. ఎఫికసీ ఇస్ ద డైరెక్ట్ ప్రొటెక్షన్ టు ఏ వ్యాక్సినేటెడ్ ఇండివిజువల్ యాజ్ ఎస్టిమేటెడ్ ఫ్రమ్ ద క్లినికల్ ట్రయల్, రైట్. అలాగే ఎఫెక్టివ్నెస్, హెడ్ ఇమ్యూనిటీ ఇంపాక్ట్, దాని ఇంపాక్ట్ ఎలా ఉంటుంది, ఏ విధంగా, ఫర్ ఎగ్జాంపుల్ పోలియో చూసినట్టయితే ఇట్ ఇంపాక్ట్స్ లార్జర్ పాపులేషన్ త్రూ అవుట్ ద వరల్డ్, రైట్. అవి కూడా మనకి వెరీ ఇంపార్టెంట్. సో దీంట్లో వ్యాక్సిన్ సేఫ్టీ వెరీ ఇంపార్టెంట్. ద కట్టర్ ఇన్సిడెంట్ అంటే ఈ మధ్యకాలంలో చూసినట్టయితే మీరు కూడా పేపర్లో చూస్తుంటారు, కొంతమంది పోలియో వైరస్ చుక్కలు వేసుకున్న తర్వాత పిల్లలు చనిపోవడం అనేది జరుగుతుంది. కాబట్టి ఎవడు కూడా కోల్డ్ చైన్లో మెయింటైన్ చేస్తూ ఉండాలి, అది ఏవి కూడా ఇన్ఫెక్ట్ కాకుండా చాలా జాగ్రత్త తీసుకుంటుంటారు. ఇంకా అంటే లోకల్లో ట్రాన్స్ఫర్ అప్పుడు కానీ ట్రాన్స్పోర్ట్ అప్పుడు కానీ ఇవన్నీ కూడా తీసుకోవాల్సిన అవసరం ఉంది, రైట్. సో అడ్మినిస్ట్రేషన్ ఆఫ్ వ్యాక్సిన్ సబ్క్యూటేషన్లు ఇస్తారు, ఇంట్రాడర్మల్ ఇవ్వచ్చు, వారల్ ఇవ్వచ్చు. ఇది డిఫరెంట్ టైప్స్ ఆఫ్ వ్యాక్సిన్ బట్టి డిఫరెంట్ రూట్స్ ఆఫ్ అడ్మినిస్ట్రేషన్ అనేది జరుగుతుందన్నమాట. అండ్ డెలివరీ సిస్టమ్, ఆటో డిస్పోజల్, మోనోడోస్, ప్రీఫిల్డ్, నీడిల్ ప్రీ ఇంజెక్షన్స్ అండ్ థెర్మో స్టేబుల్ వ్యాక్సిన్స్, ఇవన్నీ కూడా డిఫరెంట్ టైప్స్ ఆఫ్ వ్యాక్సిన్స్. ఫ్యూచర్ రీసెర్చ్ ఎలా ఉంది, ఇక్కడ సింగిల్ డోస్కి అలాగే సేఫ్ డిజైనర్ వ్యాక్సిన్స్ ఉన్నాయి, నానో వ్యాక్సిన్స్ అండ్ ఎడిబుల్ వ్యాక్సిన్స్ ఆర్ అవైలబుల్, థెర్మోస్టేబుల్ వ్యాక్సిన్స్, నీడిల్ ఫ్రీ డెలివరీ అండ్ గుడ్ అడ్వెంట్. కాబట్టి ఎడిబుల్ వ్యాక్సిన్స్ అనేవి ఇప్పుడు లేటెస్ట్గా రాబోతున్నాయి, అవి కూడా చాలా ఈజీగా మనకి అందుబాటులో వచ్చినప్పుడు ఇట్ విల్ బి ఇంపాక్టింగ్ ద మాసెస్ ఎంటర్ త్రూ అవుట్ ద వరల్డ్, రైట్. దీస్ ఆర్ వ్యాక్సిన్స్. కాబట్టి వ్యాక్సిన్స్ ప్లేస్ వెరీ ఇంపార్టెంట్ రోల్, ముఖ్యంగా ఫ్రమ్ ద బర్త్ ఆఫ్ చైల్డ్. ముఖ్యంగా హాస్పిటల్స్లో వాళ్ళు ఇచ్చిన చార్ట్ని డెఫినెట్గా ఫాలో అవ్వాలి, మీరు కూడా స్టడీ చేయండి, మీరు కూడా ఎడ్యుకేట్ చేసి మీ చుట్టుపక్కల ఉన్న వాళ్ళని ఎడ్యుకేట్ చేసినట్లయితే ఈ వ్యాక్సినేషన్ అనేది ఒక నోబుల్ కాజ్కి మనకు దారితీస్తుంది. కాబట్టి దీన్ని మనం ప్రోత్సహించాలి. మీరు బీయింగ్ సైన్స్ స్టూడెంట్స్, బీయింగ్ జువాలజీ స్టూడెంట్స్, మీరు కూడా దీని మీద స్టడీ చేసి ఫ్యూచర్లో అందరినీ కూడా సెన్సిటైజ్ చేసి వ్యాక్సినేషన్ ఆ టైంలో ఆ పీరియడ్లో మిస్ కాకుండా చూడాల్సిన బాధ్యత మన మీద మీ మీద ఉంది, రైట్. విత్ దిస్ ఐ ఎండ్ దిస్ సెషన్. ఎనీ క్వరీస్, మీకు ఏదైనా డౌట్లు ఉన్నట్లయితే అడగచ్చు. క్వరీస్ ఫ్రమ్ ఎనీ కాలేజ్? యా, ఓకే, థ్యాంక్ యూ.